हेलो लफ वेलकम बैक टू माय चैनल मैथ एजुकेशन कैंप क्याम्प एभर डिस्कसन गर्दा दशम श्रेणी र जो अर्धवार्षिक परीक्षा पहिला चाहिँ तारमे अब्जेक्ट क्वेसन डिस्कसन गरिसकिँदै तपाईँ आम डिस्कसन गरेको सब्जेक्ट र क्वेसन आन्सर त पहिला चैनल जो चैनल को सब्सक्राइब कर गरिदिउँ पाखर ठिक बेला को प्रेस गरि अल नोटिकेसनको अन गरिदियो सबै पियाजे देखासहित नि साङ्ग जलदि जलदि सेयर गरिदियो पाखेर सब क्वेसिन र आन्सर पहुँचिपार त पिया समस्त और एन्सर सहित मैठी तपाईँ नै समस्त कोन त पहिला डेरी गरेन स्टार त देखेको अब क्वेसन सबगु कोसिन् गुड्क सब कम अ

ত যোনা তোম মানুহ আছো সেইটাই কৰি পাৰিব এই দুইটা ভিতৰত সবু কুৱেশনৰ যি দুই দুইটা দিছে মই সবু ভিতৰত গোটেই গোটেই কোৱশ্চিনৰ আনচৰ তোমাৰপৰা মই নিকি আছিল যদি তুমি মই যোন আনচৰটাই তোমাক প্ৰ'ভাইড কৰি যদি তুমাক আৰটাৰ অৰ্টাৰ আছুচল তুমি মানে অৰ্টা কৰি পাৰিব যদি দুইটা যাক ভিতৰত ক'ৰবাত আছো নাই ত'লে মই যোন তুমি পঠৌ তুমি মানে সেইটাক শেয়াৰ কৰিবি তোমাক তুমি মানে সেইটোক ক' কৰিবা ভাল ভাৱে প্ৰাক্টছ কৰি পলাইব সেই আনচৰ হি লিখিব এই দুইটা কেশচ্চন ভিতৰত তোমালোক এই প্ৰথম কেশচ্চনৰ আনচৰ তোমালোক দেখ ইয়াৰ আনচৰ কেমি বাৰ কৰিব ফাৰ্ষ্ট লিখি দেখিদে এছ প্লাই বাই টু মাইনছ এক্স মাইনছ ৱাই বাই থ্ৰী ইজ ইকুৱেৰে কণ কৰিব নাযাক ক' কৰিব তুমি ফেৰি দূটা যা ভগ্নাশটো ফেৰি দিলে ক'ব হ'ব প্ৰথমে লছ আগ নাই যাব তিনি দুই লছ আগ ছয়ে এতিয়া আমাৰ কেতিয়াবা যাব ন্ৰী ই এক্স প্লছ ৱাই মানে টু ইণ্টু এক্স মনাইছন ৱাই ইজ টু এইট তাৰপৰা কোন লিখিব

প্লছ থ্ৰী এছ মাইনছ থ্ৰী ৱাই ইজ ইকুৱে বতিছ তাৰপৰা ক'লে লিখিব চেভেন এক্স এই আমাৰ ক' হ'ল ফ'ৰ এস অঁ এপেৰে থ্ৰী এক্স অ ছেভেন এক্স হৈ যাব এপটেৰে ফ'ৰ ৱাই অঁ এই মাইনছ থ্ৰী ৱাই ত' ক'ৰ হৈ যাব প্লছ ৱাই ত' চেভেন এক্স প্লাই ইজাল টু কোনো গ'ল ন শে বতিছ তাৰপৰা ক' কৰিব এই সমীকৰণটা তুমি মানে সমাধান কৰি দবান কৰি দিয়া কম মিল দেখ Uh, कौन ना कि नै आम पाँच गले गुणन गरिदि दुई पर्से पाँच पांच पाँच पाँच गुणन गरिदिमु मियोपटर पाँच गुण दल एपटेर पाँच गुण दे पाँच गुण देला फल आमला थर्टी फाइभ एक्स प्लस फाइभ इज इक्वा टु छाठिए तिमी न देख एटादेला कर्टी फाइभ एक्स प्लस वाइ मइनस एक्स प्लस फाइभ इज इक्वल टु छो षिए मइनस হেল্ল' এতিয়া হৈ গ'ল তাৰপৰা ক'লে লিখিব চৌত্ৰিছ এক্স ইজু ছাৰ এক্স ইজলটো ক' ছ বাৰ বাই চৌত্ৰিছ ইজ ই পুনৰশ্চয় ক'লে লিখিব ন অথৰ প্লাইজ টু অডিছ ফাইভ এই তিছি ৱাই ইজুৱালু ছিক্স বুজি পাৰিলে এই তিৰি বাই পাঁচ কণ হৈ যাব তো ৱাই ইজুটো ক'ত বাৰা ছিক্স বাৰিলা তালে এক্স ইটো আমাৰ বাহিৰে কেতিয়া অথৰ ৱাই ইজটো ঠা বাহা বুজি পাৰিলক তুমি মানে সমাধান কৰি দব তোমাৰ পাঁচ ৰু পাঁচ মিলি যাব তাৰপৰা নেক্সট নম্বৰ দেখ

প্ৰাক্টিছ কৰি পলাইব তো দেখ গ্ৰামৰ্চ ৰোল অনুযায়ী এইটো আমি কেমি বাহাৰ কৰিবা দেখ প্ৰথমে কণ কৰিব এইটাক তুমি ইকুৱেচন একীকৰণ দুই নিগল নিচাৰিলা ক'লে লিখিবীকৰণ আই অ' ছেকেণ্ড আইৰু আমাক কম মিলে এলিজিবল টু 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 থ্ৰী থ্ৰী ৱানৰ এমি ক'ব মৰ্ড নিয তাৰপৰা কণ কৰিব নমি বজ্ৰুণ এমি কৰা যায় আমাৰ গ্ৰামৰ্চৰুল কৰিদ দুই গুণন এক মাইনছ তিনি গুণন তিনি ইজ্কুৱ দুই গুণ নাই একগলাই দুই তিনি তিনি ন হৈগল দৈ মাইনছ ন ইজালু কোন হৈ যাব না মাইনছ সাত এ মাইনছ সাত ইজ নট ই জিৰ' হৈ গ'ল কি নাই তাপেৰে নেক্সট লিখিব আমাৰ কণ চৰি তাৰ পৰা ক'লে লিখিব দেখ ন ডেলেক্স ই ফাইভ থ্ৰী ফ'ৰ ৱান ইজু ফাইভ ইণ্টু ওৱান এমি গুণিদেৱ গুণ দি সাৰিলে ক'ৰ কৰিব ফাইভ ইণ্টু ওৱান মাইনছ ফ'ৰ ইণ্টু থ্ৰী ইজু কোনো বাৰিব পাঁচ গুণ নাই এক বাৰিব পাঁচ তাৰপৰা চাৰি তিৰিকে হৈ গ'ল আমাৰ কেতিয়া বাৰ ত' এই আমাৰ কেতিয়া পাঁচ ৰূ বাৰ ফেৰি দিব মাইনছ ছেভেন বুজি পাৰিলে ডেল ৱাই বাৰ কৰিব এইমি কণ কৰিব দুই পাঁচ তিনি চাৰি লাগি দিলে তাৰপিছত ম'ডি দেখিব টু ইণ্টু ফ'ৰ মাইনছ থ্ৰী ইণ্টু ফাইভ ইজ টু এইট মাইনছ ফিফ্টিন ইজু মাইনছ ছেভেন তাৰপৰা ক' কৰিবা আমাৰ বাৰ কৰিবা কেতিয়াবা বাৰ কৰিব ডে' এক্স বাই ডে ইজু মাইনছ ছেভেন বাইছেভেন ইজ্লা টু ওৱান ৱাইটাৰ বাৰিব ডেল ৱাই বাই ডেল ই মানে চেভেন বাইছেভেন ইজ্ল টু ওৱান বা বুজি পাৰিলে নিৰ্ণয় সমাধান ক'ৰবানে আমাৰ এক্স ৱাই ইজ টু ওৱান ৱান হ'ব বুজি পাৰিল তাপরে গোটে প্রশ্ন দিয়েছে কোণ না নিম্ন সারণী অন্তর্ভুক্ত তথ্যাবলীরা মাধ্যমান নিূপণ কর তো এইটি আমার গোটে দিয়েছে মাধ্যমান নিরূপণ কর এপটে আমার কোণ দিয়েছে এপটে আমার দিয়েছে সেমি নিম্ন সারণী তথ্যাবলীরা নিূপণ কর তাইটার মাধ্যমান বাহার করাছি এটার আমার মাধ্যম বাহার করাছি তো এই দুইটা ভিতরে মুম মানুষ এই কোশ্চিন আনসর তোমাকে দিচ্ছি ইার আনসর তুমি মানে লেখি নিও এখন ভালোভাবে প্রাকটিস করে নিও তি লিখিদ এমি এফ এপটে লিখিদেৱ এ এফ এছ লিখিপাৰিবা এফ ই এমি লিখিপাৰিব এফ এছ ତା'ପରେ ଏଇଠି କ'ଣ ଦେଇଛି ନା ଏଠି ଆମର ଏକ୍ସ ଦେଇ ଆମର ଏଇଟ୍ ଏଫ୍ ଦେଇ ଦେଇଛି ଚାରି ତା'ହେଲେ ଏଇଠି ଆମର ଏଫ୍ଏକ୍ସ କେତେ ପାରିବ ନା ଏଇଠି କ'ଣ କରିବ ନା ଗୁଣିଦେବ ଆଠ ଚଉ ବତିଶ ହେଇଗଲା ସେମିତି ଏଗାର ପାଞ୍ଚ ଏଗାର ପଞ୍ଚା ପଞ୍ଚାବନ ବାର ଗୁଣନ ନ କରିଦେବ ଶହେ ଆଠ ତେର ସାତ ହେଇଯିବ ଏକାନବେ ପନ୍ଦର ବାର ହେଇଯିବ ଶହେ ଅଶୀ ଷୋହଳ ଦଶ ହେଇଯିବ ଶହେ ଷାଠିଏ ସତର ଆଠ ହେଇଯିବ ଶହେ ଛତିଶ ଉଣେଇଶ ତିନି ହେଇଯିବ ସତାବନ ତା'ପରେ ନେକ୍ସଟ କ'ଣ କରିବ ନା ଏଇଠି ଦେଇଛି ଆମର ତା'ପରେ କ'ଣ କରିବା ନା ଏଇଟାକୁ ଆମେ ଆମର କ'ଣ କରିବା ମିଶାଇ ଦେବା ୟାକୁ ମଧ୍ୟ ଏଫ୍ଏକ୍ସକୁ ମଧ୍ୟ ମିଶାଇ ଦେବା ଏଫ୍ଟାକୁ ମିଶାଇ ଦେବା ଏଫ୍ଏକ୍ସକୁ ମଧ୍ୟ ମିଶାଇ ଦେବା কিবা মোৰ কাহি পাৰিবা এফে বাৰ কৰি দিলে ষাঠি এফ একদম দেখিব আুজি পাৰিলে এমে আমাৰ आमर दिएम तले तिमी भरिबो ना सिग्मा एफ एफ एक्स इज इक्वाल टु सिगमा एफ इज इक्वालाल टु बाह्र नाइफाफ एक्स आम के छ सिग्मार नठश एकसठी बई इले हरिदे हरिदेला मिल केतै चौध दशमिक तिन पाँच बुझि कर तन्सर बाह्र पल्ला तब नेक्स्ट क्वेश्चन जिबा सरी माध्यम माध्यम बाह्र गर्छ माध्यम केमि बाह्र नाइफाफ एक्स इज इक्वा टु डिभेडेड बाई एफ होला तर बाह्र गल आन्सर तर नेक्स्ट प्रश्न देखा

প্ৰথমে কণ কৰিব তুমি মানে গোটেই চিত্ৰটি অংকন কৰিব তাৰপৰা অংকন কৰি চাৰিলা পৰে দত্ত লেখিব দত্তৰে ক' লিখিব ন যা আমুক দিয়া যায় এ বি চিডি এক বৃদ্ধান্ত লিখিত ৰম্বামান্যৰে লিখিব ক' এবি বৰগচিত্ৰ অংকন কণ কৰিব বৃত্তৰ কেন্দ্ৰ অ' নি এছ লম্ববি অংকন কৰশ্মি অ ডিচি ৰেদবিন্দু ৱাই নি প্ৰমাণৰে ক' লিখিবা ন এবি এ বি বাহু সমান্তৰ ডি যোনাক আমক দত্তি এ এক্স অ' কোণৰ পৰিমাণ মিছা অ ৱাই ডি কোণৰ পৰিমাণ ইজু শহে অশী ডিগ্ৰী তাৰপৰা নেক্সট লেখিব ন এস অ ইজু নব্বৈ ডিগ্ৰী তাৰপৰা ক' লিখিবাই ইজ টু নব্বৈ ডিগ্ৰী ত'লে এছ ইটো ক'ৰ হৈ যাব হাফ এবি ওাই ইজু যাব হাফ ডি চি নেক্সট কথিবি সমান্তৰ চি ডি সেইটা আমাৰ কণ হৈ যাব নমৰ হৈ যাব এছ সমৰ ডি ৱাই तापर बुजिपार त्याप्रे ए एक्स डी एक सामानिक चित्र नेक्स्ट कण हव ना ए एक्स एव्हाइज नवे डिग्री होईल ज्याद्वारा की आम्हाला ए एक्स डी एक आयत चित्र तो एक्स आय डी केत एक्स आय डी कोण परीमाण होईजर नवे डिग्री सी डी एक बर्ग चित्र हा की नाही तीटा आम्ही कण प्रमाणित होईल बुजिपार तो नेक्स्ट प्रश्न देखा देची जे गोटी वृत्तर दुयटी सर्व सर्वसम चाप संपृक्त ज्या द्वय सर्वसम ତା'ର କିମ୍ବାରେ ଦେଇଛି କ'ଣ ପ୍ରମାଣକର ଯେ ଦୁଇଟି ସ୍ପର୍ଶକ ବୃତ୍ତର କେନ୍ଦ୍ର ଦୁଇ ଓ ସ୍ପର୍ଶବିନ୍ଦୁ ଏକ ସରଳରେଖାରେ ଅବସ୍ଥିତ ତ ଦେଖ ୟାର ଆନ୍ସର କ'ଣ କେଉଁଟା ଆମେ ଦେଖିବା ତ ୟାର ଆମେ ଦେଖିବା ଆମେ ଏଇ ପ୍ରଥମ କ୍ୱଶ୍ଚନର ଆନ୍ସର ଦେଖିବା ଦେଖ ଆନ୍ସର ଲେଖିବ ଦତ୍ତରେ ଦିଆହେଇଛି କି ଏ ବି ସି ବୃତ୍ତରେ ଓ କେନ୍ଦ୍ର ଏବଂ ଏଏକ୍ସ ବି चाप ओ सी वाई डी दुईटे सर्वसम क्षुद्र चाप ए बी इज इक्वल टू सी डी चाप द्वयर संपृक्त ज्या जदि ए एक्स बी चाप वाई आ, वाई सी वाई डी दुईटे सर्वसम बृह चाप हुवंती तबे समानंकर विपरीत चाप द्वय सर्वसम क्षुद्र चाप हेबे तबे ତା'ପରେ କ'ଣ ଦେଲା ନା ସୁତରାଙ୍ଗ କେବଳ କ୍ଷୁଦ୍ର ଚାପ ପାଇଁ ପ୍ରମାଣ ଯଥେଷ୍ଟ ତା'ପରେ ନେକ୍ସଟ୍ ଲେଖିବ ପ୍ରମାଣ୍ୟରେ କ'ଣ ଲେଖିବ ନା ଏ ବି ସମାନ୍ତର ସି ଡି ଅଙ୍କନରେ କ'ଣ କରିବ ନା ଓ ଏ ଓ ବି ଓ ସି ଏବଂ ଓ ଡି ଅଙ୍କନ କରାଯାଉ ପ୍ରମାଣ କ'ଣ ଲେଖିବ ନା ତ୍ରିଭୁଜ ଏ ଓ ବି ଏବଂ ତ୍ରିଭୁଜ ଓ ସି ଡି ମଧ୍ୟରେ ଓ ଏ ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ଓ ସି ଓ ବି ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ଓ ଡି ଏକା ବୃତ୍ତର ବ୍ୟାସାର୍ଦ୍ଧ ବୋଲି ତା'ପରେ କ'ଣ ଲେଖିବ ନେକ୍ସଟ ନା ଏ ଓ ବି କୋଣର ପରିମାଣ ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ସି ଓ ଡି କୋଣର ପରିମାଣ ए एक्स बी चाप समान्तर वाई डी चाप तेणु डिग्री परिमाप समान ए बी सर्वसम्म त्रिभुज डी बाहु अनुजाय बाहु तले ता अनुजी तिलावि कोण मिलिला ना ए बी बाहु समान्तर सिड तमाणित हुन्छ बाहिर आन्सर बुझी बुझिपार ल नेक्स्ट जुवा नेक्स्ट प्रश्न देखिबा प्रश्न दला स्थानक जमिती साहज्य प्रमाण करजे कोणस्ती त्रिभुजर मध्यमात्रय एक बिंदुगामी तो तार रे कोण देत एक्स वैय थ्री फोर महिनस फायव सिक्स एक प्रमाण करजे फाय एक्स मॅ प्लस ओन्न इज इक्ल टू जिरो ती ए भीत आम्ही क्वेश्चन आनसर देखा द्वितीय क्वेश्चन आनसर तो देख तो आंसर लिखने कौन लिखा ना एक्स वाई बी बी आम थ्री फोर सीटा दे दी माइनस फाइव माइनस सिक्स बिंदु त्रय एक ए बी और सी शीर्ष बिंदु विशिष्ट त्रिभुजर क्षेत्रफल सुन मनकर एक् एक्स वा वाइ इज टू एक्स वाई एक्स टू वाई टू इज इक्वल टू थ्री फोर एक्स थ्री वाई थ्री इज इक्वाल टू माइनस फाइव माइनस सिक्स क्षेत्रफल कौन है हाफ इंटु एक्स वाइट वाई टू माइनस वाई थ्री प्लस ಎಕ್ಸ್ ಟು ಇಂಟು ವೈ ಥ್ರಿ ಮೈನಸ್ ವೈನ್ ಪ್ಲಸ್ ಎಕ್ಸ್ ಥ್ರೀ ಇಂಟು ವೈ ವಾನ್ ಮೈನಸ್ ವೈ ಟು ತೆರ ಎರ ಆಮೇಲೆ ಕಣಿಸಿ ಹೋಲ್ ಮಡ್ ತೆರಳಿ ಈವಾಗ ಹಾಫ್ ಆಮ್ರ ಹಾಫ್ ಇಂಟು ಕಣಿವು ಫೋರ್ ಪ್ಲಸ್ ಸಿಕ ಪ್ಲಸ್ ಥ್ರೀ ಇಂಟು ಮೈನಸ್ ಸಿಕ ಮೈನಸ್ ವೈ ಮೈನಸ್ ಫೈವ್ ಇಂಟು ವೈ ಮೈನಸ್ ಫೋರ್ ರೋಲ್ ಮಡ್ ಇಜ್ ಇಕ್ವಲ್ಿರೋ ತೆರಳು ಕಣಿಲ್ಲಾ ಟೆನ್ ಎಕ್ಸ್ ಮೈನಸ್ ಏಟಿನ್ ಮೈನಸ್ ಥ್ರಿ ವೈ ಮೈನಸ್ ಫೈವ್ ವೈ ಪ್ಲಸ್ ಟೆಂಟಿ ಇಜ್ ಇಕ್ವಲ್ಿರೋ টেন এক্স মাইনছ এই এইট ৱাই প্লছ টু ইজ ই টু জিৰ'ৰ ফাইভ এক্স মাইনছ ফ'ৰ ৱাই প্লান ইজ ই জিৰ' ত' এই আমাৰ কোনো ন প্ৰাণিত হৈ গ'ল বুজি পাৰিলে তুমি মানে আনচৰ লিখিদেৱ তো নেক্সট প্ৰশ্ন যোৱা দেখিবা প্ৰশ্ন দে সৰল কৰৰে এইটাই দেইটা আমাক দিছে এই দুইটা ভিতৰত আমি ক' কৰিব নাই এই দুইটা ভিতৰত আমি ক'ৰ পৰা আলোচনা কৰিব নাই এইকেণ্ড প্ৰশ্নৰ উত্তৰ তোমাক দেদেউ চেক্স ছিক্সটি ৱান ডিগ্ৰী প্লছ কোচেক ৱান টুৱেণ্টি ডিগ্ৰী ডিভাইডেড বাই থ্ৰী কোচেক টুৱেণ্টি নাইন ডিগ্ৰী প্লছ টু ৰুট অভাৰ

चारिश चाहिँ एटी लेखिदेव ना र मूल्य जान्छ बाइसक्तको सात त मूल्य पकेद बइस उक्तको सात तर किस उक्त सत इन्टु डिवान् प्लस डि टु होला पाइटाको अब कमन खाली खालि बइसक्त सात मिटर बाह्र लेखिदे बुझिपार ले। तिजुकल कन हो चार सय चाहिँ डिवान् प्लस डि टु इजुकल कन होइन चार सौ चाहिँ गुणन सात वियक्त बइस इजु कलु शहे चालिस नेक्स्ट लेखेको कहाँ पुनश्च

सरी शे चाहिँ मिसा चौध तु डान टु डि टु क्यानसल है टु डि वान मिलामुम शे चौवन ति वाजोल कतै मिल शौवन बाई दुई इजोल सतस्तरी डिग्री सरी सतस्तोरी तिटा डि टुटा शे चौरा मैना सतस्तरी जोड्टु तेसठी त व्यास कम हे वृतद्वय अत लेखेको वृत्त वृतद्वय व्यास हौ सतस्तरी सेन्टिमिटर औ तेसठी सेन्टिमिटर बुझिगल नेक्स्ट प्रश्न देख्छ प्रश्नदेखि त्रिभुज एबिसिएर विसि इज इक्वाल टु छ सेन्टिमिटर ए कि षेड 60 डिग्री इज इक्वाल टु चारि सेन्टिमिटर हेले त्रिभुज अंकन कर गर तर रे देछि 5 सेन्टिमिटर व्यासर्ध विशिष्ट एक वृत्तर एक वर्गचित्र अन्तलिखन गर त पहिला इदिएर जाक आम कङ्कन आइसि इदिएर जाक क्वश्चिन् त देख त जोटा मुई मर क्वेश्चन प्रथम दे आन्सर छि केमिदि ताको अंकन करबो প্ৰথমে ক' কৰিব এমি গোটেই ৰফ চিত্ৰ কৰিব ৰফ চিত্ৰ কৰিংকন কৰিব তো এই তুমি মোৰ একচুেলি বিশ্লেষণটা পূৰা দি তুমি মানে কেমি ক' বাহ তুমি এতেে কথা কিছু লিখিব নে বা তুমি মানে কণ কৰিব এই চিত্ৰটাক কাটিব হ'ল এই চিত্ৰটাই কেমি কৰিব এইষণ মাধ্যমতে পূৰা লেখা যায় অংকনৰ প্ৰণালী হ'লে বুজি পাৰিলে এই ক' লিখিব নে লেখিদব না

तिरि डिग्री अङ्कन होला तिरि डिग्री अंकन कल अङ्कन गरिसार पऱ्यो त मन कि निन्दुको ओ को केन्द्र बा ओ वि ओसि व्यासारद रूप नै वृत्त टि अङ्कन गरन गरिक विसिएर मध्यु डि निर्णय गरी केन्द्र गरिक चार दशमिक पाँच सेन्टिमिटर व्यासार्ध विशिष्ट गटे अंकन अङ्कन जहाँ विसि चाप को ए बिन्दुले छेद गर তহলে এ বিন্দুৰ দুইটি অৱস্থান সম্ভৱ হ'ব ত'লে যে কোনো এ বিু নহ এ বি এ চি কু অংকন কৰিব এ বি চি আৱশ্যকীয় ত্ৰিভুজ হ'ব ত'লে তুমি মানে ক'ম কৰিব এই অংকনটি কৰ খালী বছ এই অংকন কৰিব প্ৰথমে এই সাইডৰ কৰি দব তাৰ ৰফ চিত্ৰ কৰি দব তাৰপৰা তুমি মানে কণ কৰিব এইভাৱে ডায়্ৰামে তুমি মানে কম্পাছ পেনচিলমেৰে কম্পাছ স্কেল পেনচিলমেৰে তুমি মানে অংকন কৰিব দেখ এই দুইটা প্ৰশ্ন দেখিছোঁ টিকে ব্লৰ উঠিছে বোলে মানে ইয়াৰ ফট দেখ

अब एटि कम मिल्यो नाहा पिन्टु हो सात दुन है चौध त चौध मिसा तिन दुन छ एक पञ्चायत पाँच तौध मिसा छिसाण पाँच एटे चौध छैगला কোড়িয়ে কোটিয়ে পাঁচ পঁচিশ তাহলে পচিশ ব্যক্তি দুই হয়ে যাব আমার তাহলে পচিশ ব্যক্তি দুই বর্গ একক আমা কো এ বিডর ক্ষেত্রফল তাপরে আমরা কোথাও রাখবা না ত্রিভুজ বিসিডি সিডর ক্ষেত্রফল বাহার করতে বিসিডর ক্ষেত্রফল সেমি আমি এটি বাহার কলে বাহার কাল আমার উত্তর কত মিলা না উত্তর আমার কোটিয়ে বর্গ একক মিলা তাহলে ত্রিভুজ এব চতুর্ভুজর ক্ষেত্রফল কমিটি মিলব না ত্রিভুজ এবিডির ক্ষেত্রফ মিশাণ না ত্রিভুজ বিসিডর ক্ষেত্রফল তাহলে দুইটি যখন মিশাই দেব মিশাই দাঁড়া ফলে আমি উত্তর মিলি বত্রিশ দশমিক পাঁচ বর্গ একক বুঝি তাহলে वन र आन्सर जिडिटी भल लाग्छ निश्चित भावे ल्याक गरिदि साङ सांग जी जल्दी भिडियो गुडिक सेयर गरिदियो जुन तब्जेक्ट क्वेसन आन्सर देखा तलरेडी आभेलेबुल अहिले तो च्याने से भिडियो त थैंक यू फर वाचिंग बाय